నకిలీ సరోగసీ కేసు దర్యాప్తు స్పీడప్ అయింది. ప్రధాన నిందితురాలు డాక్టర్ నమ్రతను ఈడీ కస్టడీకి అనుమతిచ్చింది కోర్టు. 2 రోజుల పాటు డాక్టర్ నమ్రతను కస్టడీలోకి తీసుకుని హవాలా, మనీ లాండరింగ్ అంశాలపై విచారణ చేయనున్నారు అధికారులు. సరోగసీ సేవల పేరుతో అక్రమాలకు పాల్పడ్డారని ఆరోపణలు డాక్టర్ నమ్రతపై ఉన్నాయి. రూల్స్ పాటించకుండా అక్రమంగా అధికంగా డబ్బులు వసూలు చేసినట్లు గుర్తించారు. భారీ మొత్తం డబ్బులు సేకరించి హవాలా మార్గంలో విదేశాలకు తరలించినట్లు తెలుస్తోంది. డబ్బు లావాదేవీలు, బ్యాంకు ఖాతాలు, విదేశీ సంబంధాల వంటి అంశాలపై ఈడీ అధికారులు సమగ్ర విచారణ చేపట్టనున్నారు.